আসসালামু আলাইকুম। বউত দিন থাকি আপনারার লগে কথা করতে পারিয়ার না, ব্লগও আই না, আর নাটক তো আপনারা দেখতরা বানাইয়া ছাড়িয়ার, কিরকম অর না অর কমেন্টো কইতরা, ভালা লাগের দেখিয়া ইনশাল্লাহ। এক কাপড়ে আইজ নাটক করি বেলাই দিছি। সুরুজ আলীয়ে বড় সাতার, ইবায় যেবায় থাকি আমরা উবাত, এর উল্টা সাইডে সুরুজ আলী। সামনে, সামনে, উল্টা সাইডে। মানে সামনে আর। সামনে। সামনা সাইডে সুরুজ আলী। ঘটনা অইছে, একটা বিষয় একটা মনো অইছে আর। অনেক দিন এক ভাইয়ে কমেন্ট করছইন আর যেন, বাক্কা কয়জনে করছইন, একজনে না, আরো কয়জনে ফোন করিও কইছইন যেন, আপনারা যে নাটক ছাড়ইন, নাটকর পয়লা যে বিসমিল্লাহির রহমানির রহিম লেখইন, ইগু কিতা বৈধ নি? দেখইন, যদি আপনে মনো করইন ভালা কুনু কাম কররা, তে নিশ্চয় আপনে বিসমিল্লাহ কইয়া আরম্ভ করবা। যেমন আপনে যদি গ্লাসো পানি ঢালিয়া খাইন, তে বিসমিল্লাহির রহমানির রহিম কইয়া খাইবা। দুধ ঢালিয়া খাইন, তে বিসমিল্লাহির রহমানির রহিম কইয়া খাইবা। আর যদি আপনে মদ ঢালিয়া খাইন, তে তো বিসমিল্লাহ কইতা না। আর কইলেও কুনু ফায়দা অইতো না। না, কইতো নায় তো কেউ। বিসমিল্লাহ কইয়া কুনু মানষে মদ খায় না। যদি কুনু মানষে জানিলায় যে আমি বাদ কাম করিয়ার, তে বাদ কামর আগে বিসমিল্লাহ কইতো না। আমি কই, ক্যামেরা মাত আমার মাত শেষ অইলাই না। কুনু মানষে যদি বাদ কাম করে, তে হে বাদ কামর আগে বিসমিল্লাহ কইতো না। আর যদি কারো মনে মনে থাকে আমি কেন কাম ভালা করিয়ার, তে বিসমিল্লাহ কইবো। আর আমরা মনো করিয়ার যেন আমরা তো এমন, আমরা বাদ কিছু করিয়ার না। নাটকর মাঝে বৈধ অবৈধ আছে, সব জিনিসর মাঝে বৈধ অবৈধ আছে। আর আপনারা ভিডিও যদি না যাইতো, আপনারা কইতে কইতে আমার ভিডিও না যায়, ভিডিও না যাইতে অইলে এখন আইজকু হাজার হাজার পৃথিবীর যত আলিম অকল আছইন, সবউ ভিডিও। সারা ওয়াজ নসিহত বা এমনে কুনু কানো গিয়া যদি দাওয়াত খাইন, ইখানো ভিডিও অয়। একবারে হরম শরীফর ইমাম, কাবা শরীফর ইমাম, সারা যে নমাজ পড়াইন, ইতাও ভিডিও করা অয়। অল কমপ্লিট একবারে তারিক জামিল থাকি লইয়া, দুনিয়ার সব কে কানো গিয়া কিতা মাতিছইন, কুন আলিমে কানো বইয়া গপ করছইন, গপ সব থাকি লইয়া পৃথিবীর কোন অল কমপ্লিট সব ভিডিও অয়। আপনে যেন ভিডিওরে পছন্দ করইন না, আপনেও ভিডিও অইন। আপনে যখন বিগ বাজার, বিশাল, শোরুম ইত্যাদি ঢুকইন, তখন ইনো সিসি ক্যামেরা লাগাইল থাকে, ইনো আপনে ভিডিও থামাইন, আপনেও ভিডিও বানাইতরা। হয়তো আপনে দেখতে দেখতরা আমি ভিডিও বানাই না, আমি ভিডিওত নাই, কিন্তু আপনার অজান্তেও আপনার নামে ভিডিও বনের, আপনারে দি ভিডিও বনের। সাধারণত আরেকখান জিনিস অইলো, কুনু সময় বাজারঘাটো অ্যাক্সিডেন্ট অয় রাস্তাঘাটে, তখন আপনে দৌড়াইয়া অ্যাক্সিডেন্ট দেখাত যাইন, তখন আরেকে মোবাইল ফাতাইয়া ভিডিও করে, ই ভিডিওতো আপনে থাকইন, ইনো অভিনয় করইন, হয় বা লড়ইন না, হয় বা লড়ইন না, এগু ঠেঙ্গো ধরি টানইন। মোটামুটি পৃথিবীর, বর্তমানে পৃথিবীর সব মানুষ অইলো অভিনেতা, আর আমরা তো আলো গাড়ি, বুঝাইছইন নি? এর লাগি ইটা যদি ভিডিও বানানির কারণে যদি কুনু মানুষ জাহান্নামো যায়, তে পৃথিবীর কুনু মানুষ জন্নতো যাইতে পারতো না, সারা জাহান্নামো যাইবো। কিন্তু ভিডিওর কোয়ালিটি দেখিয়া, এর বাদে আপনে যে ভিডিওর বারে যে আটাফিরা যেনাইন করইন, চলাফিরা করইন, ইনাইনও যদি আল্লার পছন্দর বাইরা করইন, তো আপনে জাহান্নামো যাইবা। আর ভিডিওর ভিতরে আইয়া যদি আমরা, মানে সঠিক পথ দেখাইবার উদ্দেশ্যে কিছু বানাই, তে ইটাও হয়তো জান্নাতর উছিলা অইতো পারে। আর এখনো পর্যন্ত যতটুকু জানি, বাংলাদেশ, পাকিস্তান, অন্য অন্য দেশো মানে ইসলামিক নাটক তৈরি করার লাগিয়া মেসাব অকলে পর্যন্ত সাহায্য সহযোগিতা করতা। এর লাগি ইটা যদি অপরাধ অইতো, তে আমরা অন্য কিছু কইয়া লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আজিম কইয়া নাটক শুরু করলাম। বুঝছইন না? কম অইত ভাই। আসসালামু আলাইকুম দর্শক, যদি আমরা, আমার তো খরুল ভাইয়ে কইছইন, আর যদি আমরা কুনু ইলা ভুল করি নাটক বানাইতে, তে আপনারা আমরারে ভুল ধরবায়, কমেন্টো জানাইবায়। আমরা আপ্রাণ চেষ্টা করমু আমরা নিজে বদলিবার লাগি বা ভুলটারে শুদ্ধ করার লাগি। অতটুকু আমার কওয়ার আছিল। আর একটা জিনিস, আমরার লগে আমরার নাটক বেশিরভাগ মেসাব অকলে দেখইন। ধন্যবাদ। মোহিত ভাইর মাত থাকি আমার মনো অইছে, বেশিরভাগ মেসাব অকলে দেখইন। যদি মনো করইন আমরা শিরক, বেদাত, এই ধরনর কুনু জিনিস ছড়াই, যে ইটা থাকি সমাজর ক্ষতি অইবো, একটা মানুষ জাহান্নামর দিকে অগ্রসর অইবো, তার আমলর উপরে ক্ষতি অইবো, হেম্পার আইবো। আলটিমেটলি মানে যদি সমাজর ক্ষতি অয়, তাইলে আপনারা আমরারে কইবা বিলে, অউ জিনিসটা আপনারা ভিডিওর মাঝে প্লাস করইন না জানি, অউ জিনিসটা ভিডিওর মাঝে অ্যাড করইন না জানি, তখন আমরা ইটা থাকি বাঁচিয়া থাকার কমপ্লিট চেষ্টা করমু। আর আমরারে কেউ ভুল ধরিয়া দিলে আমরা বেজার অই না, রাগ করি না, আমরা খুশি অই। কমেন্ট আপনারা ব্লগও করতে পারবা, বা আপনারা বরাক কণ্ঠতেও করতে পারবা, বা ডাইরেক্ট কল করতে পারবা। বা ডাইরেক্ট কলও করতে পারবা। তো আজকে আমরা নাটক বানাইছি এক ইমামের গল্প। তো এক ইমামের গল্প নাটকটা আমরা আপলোড দিমু কালকে পরশু। শুক্রবারে। শুক্রবারে, শুক্রবারে। তো আপনারা অপেক্ষাত থাকবা, আর বর্তমানে যে একটা আপলোড দিছি ওটা দেখবা, like, comment, share করবা। আজকে আমরা খুব সুন্দর একটা নাটক বানাইছি, আপনারা দেখবা, খুব ভালা লাগবো নাটকটা। নাটকর নাম অইলো গিয়া এক ইমামের গল্প। আর এখানো আমরার ফিল্ড রেডি অর ব্যাডমিন্টনর। আসসালামু আলাইকুম ভিউয়ার্স, বড় সুন্দর শুটিং করইন, দেখিয়া ভালা লাগছে। কাম থইয়া শুটিং দেখাত গেছি গিয়া, আর ইনো আইয়া ভাই হুকাই গেছে সারা সিমেন্ট। একবারে উড়া আর আগলালা। আসলে তুমি নাটক দেখাত লাগিয়া আবার লস করাই দিলা। আসলে ভাই তাইন মেস্তুরি নায়, তাইন কিন্তু মালিক, অভিনয় করতরা ইতা, তাইন মালিক কিন্তু। দুইটা হোটেলর মালিক, এর বাদে অনো সাতলো আইয়া বুঝাইছে নি, অনো আর চাইরটা টেকা কিছু বাঁচাইছে। মেস্তুরি করলে তো টেকা নিবো। ওকে, তে আর আজকের লাগি অতটুকু থাকউক, আর আপনারা like, comment, share তো করবা ইনশাআল্লাহ। বহুত কষ্ট করি বানাই রে বা, তোরা জিও করবা, সাবস্ক্রাইব করবা, খেয়াল করি।